นี่แหละแม่นเงินเจ็ด สิมาขอบอกขอบใจพี่สายพินก่อน พี่น้องเนาะ พี่สายพินเพิ่นฝากเงินมา เพิ่นโอนเงินมาเนาะพี่น้องเนาะ แล้วก็มีออเดอร์นำพี่น้อง ออเดอร์ที่ของที่เฮาขายแหละ แล้วเพิ่นอุดหนุนเนาะพี่น้องเนาะ มีของอันแม่น้อย ของพ่อวันนำ แล้วก็ของอ้นน้อยนำเนาะพี่น้องเนาะ เงินในจำนวนนี้แหละแม่นเงิน 7,000 พี่น้องเอ้ย เพิ่นฝากมา และให้เงินเดือนแม่จี๊ดนะ 2,000 บาทพี่น้อง ให้เพิ่นดูแลลูก ดูแลหลานเนาะพี่น้องเนาะ 2,000 ในจำนวนเงิน 7,000 นี่เนาะพี่น้องเนาะ แล้วก็ให้น้องบอล 1,000 บาท ให้น้องบอล 1,000 บาทนี่คือให้สิซื้ออิหยังให้น้องบอลก็ซื้อเนาะพี่น้องเนาะ อ้นก็เลยว่าให้เพิ่นให้ไปซื้อกระเป๋า ข้อยให้ใจเขา แต่ถ้าข้อยไปหาพี่หาน้อง มันเฮ็ดให้เอฟซีเขาบ่สบายใจ มันเฮ็ดให้แบบหลายมุมมองแบบนี้นะ เฮาก็เลยแบบขอปลีกโตออกมาดีกว่า เขาอยู่แม่ๆเจ้าของซะดีกว่าเนาะพี่น้อง ขายของ เอฟซีก็บอกว่าคือบ่ไปขายของคือเก่า สมมุติจะมีรายได้ ตามหลักแล้วมันก็ไม่ได้ว่ามันจะมีรายได้มากมาย ขายของอะ มันมีมื้อขายได้ขายบ่ได้พี่น้อง แต่ว่าข้อยก็ มันอยู่ที่ ถามว่าเป็นหยังข้อยคือบ่ไป มันถืกแรงกดดันในหลายด้าน มันถืกแรงกดดันแบบว่า เฮาไปอยู่ในจุดใด คือจะมีแต่คนเว้าให้เฮานะ ทั้งๆที่ตัวเราเองนะ เราก็ไม่ไปทำอะไรให้ใคร บ่ว่าเฮาสิเฮ็ดหยัง บ่ว่าข้อยกับผัวข้อยสิกระดิกหยังเฮ็ดหยัง ทุกสิ่งทุกเรื่อง คือเรื่องน้องมะนาวนี่แหละ ก็ว่า เป็นหยังคือเลี้ยงลูกแบบต้องตามใจทุกอย่างจ้ะ ลูกให้กินกาแฟก็ต้องให้มันกิน อย่างนั้นมันก็บ่แม่น มันก็บ่แม่นคือซุมเจ้าเว้าเสมอไปดอก กาแฟน่ะข้อยได้ ซึ่งข้อยดีใจว่า บางเทื่อเฮาเห็นคอมเมนต์แบบว่ามันบั่นทอนใจเฮานะ แบบว่า มันมีคนซังมึงว่าซั่นจ้ะ มันมีคนเกลียดมึง มันมีคนฮักมึงว่าซั่นจ้ะ แต่เวลาเรามีเรื่องมีปัญหา มันก็เจอแต่คอมเมนต์เอฟซีดีๆที่เขาตักเตือน ที่เป็นผู้หลักผู้ใหญ่ ข้อยนะบ่แม่นเว้าได้ บางครั้งข้อยก็อ่อนแอ แต่ข้อยก็บ่อยากให้ผู้ใดเห็นน้ำตา แต่มื้อนี้คือมันกระจุกหลายอย่างพี่น้อง มันจุกว่าซั่นซะ มันท้อกับชีวิตนะพี่น้อง บอกตรงๆเลยคือมันท้อกับชีวิต ถึงเฮาสิไปอยู่จุดใด เฮาก็คือจั่งแบบว่า คือเฮาเป็นโตประหลาด นี่คือเฮาเป็นโตแบบ ต้องแบบ มีแต่คนรังเกียจเฮานะ บางเทื่อแบบ บ่ให้คิด เฮาก็คิดมึงว่าซั่นจ้ะ มันมีคนเกลียดมึง มันมีคนฮักมึงว่าซั่นจ้ะ แต่เวลาเรามีเรื่องมีปัญหา มันก็เจอแต่คอมเมนต์เอฟซีดีๆที่เขาตักเตือน ที่เป็นผู้หลักผู้ใหญ่ ข้อยนะบ่แม่นเว้าได้ บางครั้งข้อยก็อ่อนแอ แต่ข้อยก็บ่อยากให้ผู้ใดเห็นน้ำตา แต่มื้อนี้คือมันกระจุกหลายอย่างพี่น้อง มันจุกว่าซั่นซะ มันท้อกับชีวิตนะพี่น้อง บอกตรงๆเลยคือมันท้อกับชีวิต ซั่นซะ มันท้อกับชีวิตนะพี่น้อง บอกตรงๆเลยคือมันท้อกับชีวิต ถึงเฮาสิไปอยู่จุดใด เฮาก็คือจั่งแบบว่า คือเฮาเป็นโตประหลาด นี่คือเฮาเป็นโตแบบ ต้องแบบ มีแต่คนรังเกียจเฮานะ บางเทื่อแบบ บ่ให้คิด เฮาก็คิด คือข้อย แต่เวลาเรามีเรื่องมีปัญหา มันก็เจอแต่คอมเมนต์เอฟซีดีๆที่เขาตักเตือน ที่เป็นผู้หลักผู้ใหญ่ ข้อยนะบ่แม่นเว้าได้ บางครั้งข้อยก็อ่อนแอ แต่ข้อยก็บ่อยากให้ผู้ใดเห็นน้ำตา แต่มื้อนี้คือมันกระจุกหลายอย่างพี่น้อง มันจุกว่าซั่นซะ มันท้อกับชีวิตนะพี่น้อง บอกตรงๆเลยคือมันท้อกับชีวิต ถึงเฮาสิไปอยู่จุดใด เฮาก็คือจั่งแบบว่า คือเฮาเป็นโตประหลาด นี่คือเฮาเป็นโตแบบ ต้องแบบ มีแต่คนรังเกียจเฮานะ บางเทื่อแบบ บ่ให้คิด เฮาก็คิด คือข้อยก็เป็นคนคิดมาก สูชนะกูได้ก็ย้อนกูคู่มื้อนี่ฮะ กูสิบอกไว้ซะเด้อ ถ้าลองสูบ่เป็นกลุ่มเป็นก้อนลองเบิ่งดูนะ ผู้ใดสิไปเชื่อหนังหน้าสู กูถามสูแน่ อยากเอาชนะกูทุกสิ่งทุกอย่าง ต้องจับกลุ่มจับก้อนกัน หาคำเลวๆมาคอมเมนต์ใส่ครอบครัวคนอื่น มันสูมีความสุขหลายบ่ สูเฮ็ดใส่ครอบครัวกูแบบนี้ฮะ สูบ่ย้านบาปกรรมเลยติ กูถามสูแน่ สูมีความสุขหลายบ่ ไอ้คนสิมาบอกกูว่ามันต้องไปด่าเขาดอก อย่าไปด่าเขาดอก คงบ่แม่นหน้าแม่กู กูสิไปยั้งไว้ บ่ได้มาให้ข้าวกูกินกะดอก กูสิไปสนใจพี่จัง ชาติกูก็บ่ได้เหลือหยังดอก คงกูสิย้านหนังหน้าสูแท้ สูแน่ สูมีความสุขหลายบ่ ไอ้คนสิมาบอกกูว่ามันต้องไปด่าเขาดอก อย่าไปด่าเขาดอก คงบ่แม่นหน้าแม่กู กูสิไปยั้งไว้ บ่ได้มาให้ข้าวกูกินกะดอก กูสิไปสนใจพี่จัง ชาติกูก็บ่ได้เหลือหยังดอก คงกู